快快心心來接耶穌上帝。自家齊齊來敬拜，自家來齊讚美，自家再一次自家來可以，啊，你在你這個起來，服侍阮上帝。齊家來接主耶穌上帝。齊家來榮耀耶穌名字。主耶穌就係上帝，主耶穌就係上帝，耶穌，耶穌，耶穌，耶名字。齊家起來，齊家來接耶穌上帝。齊家來接主耶穌上帝。齊家來榮耀耶穌名字。主耶穌就係上帝，主耶穌就係上帝，耶穌，耶穌，耶穌，耶名字。讚美和散那，讚美和散那，讚美和散那，榮耀耶名字。讚美和散那，讚美和散那，讚美和散那，榮耀耶名字。齊家來接主耶穌上帝。齊家來榮耀耶穌名字。主耶穌就係上帝，主耶穌就係上帝，耶穌，耶穌，耶穌，耶名字。齊家來接主耶穌上帝。齊家來榮耀耶穌名字。主耶穌就係上帝，主耶穌就係上帝，耶穌，耶穌，耶穌，耶名字。讚美和散那，讚美和散那，讚美和散那，榮耀耶名字。讚美和散那，讚美和散那，讚美和散那，榮耀耶名字。大家齊齊來服侍這个上帝，讚美和散那，讚美和散那，讚美和散那，榮耀耶名字。讚美和散那，讚美和散那，讚美和散那，榮耀耶名字。讚美和散那，讚美和散那，讚美和散那，榮耀耶名字。讚美和散那，讚美和散那，讚美和散那，榮耀耶名字，榮耀耶名字，榮耀耶名字。哈利路亞！自家齊齊來講，哈利路亞！𠊎相信，弟兄姊妹在屋下，在屋下都好，自家每日有感恩對分自家上帝，阿們！一切感恩自家來送分自家耶穌上帝，哈利路亞！一切感恩讚美都係送分主耶穌，因為到主耶穌應該得。𠊎兜人來讚美，來榮耀主耶穌。哈利路亞！一切感恩讚美，一切感恩讚美都係送分主耶穌，因為來讚美，來榮耀主耶穌。哈利路亞！自家做出來，讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！大家一起。讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！一切感恩，一切感恩讚美都係送分主耶穌。因為到主耶穌真愛等，𠊎兜人來讚美，來榮耀主耶穌。哈利路亞！一切感恩讚美，一切感恩讚美都係送分主耶穌。因為到主耶穌真愛等，𠊎兜人來讚美，來榮耀主耶穌。哈利路亞！讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！自家齊齊來拍手。讚美主，哈利路亞！讚美主，哈利路亞！弟兄姊妹在屋下，在後背聽到好，自家齊齊來拍手，分自家耶穌上帝，哈利路亞！大家一起。讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！讚美主，哈利路亞！讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！讚美主，哈利路亞！讚美主，哈利路亞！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 自家齊齊來講，哈利路亞！哈利路亞！感謝你，耶穌上帝，你有帶領，你有牽帶𠊎个弟兄姊妹在這位都好，感謝你上帝，弟兄姊妹，大家你可以坐轉去，在屋下，在這位都好，弟兄姊妹，自家來增加敬拜自家上帝，哈利路亞！自家係有今晡日，因為耶穌上帝。哈利路亞！就因為到主耶穌个恩典，到今日，𠊎曉有世上路。就因為到主耶穌个恩愛，若話語真正在𠊎心裡。就因為到主耶穌个恩典，到今日，𠊎曉有世上路。就个上帝，你係最奇妙个上帝，你有做神蹟个上帝。𠊎兜來敬拜你，上帝，𠊎兜來讚美你，𠊎兜來敬拜你，感謝你，耶穌上帝，感謝你，上帝，感謝若个恩典，感謝若个恩愛，感謝你，上帝。哈利路亞，哈利 哈利路亞，哈利路亞。哈利路亞！感謝你，主耶穌，𠊎兜來敬拜你，𠊎兜來榮耀你。哈利路亞！哈利路亞！哈利路亞！當𠊎兜一讚美你，𠊎相信上帝有到𠊎兜个心中；當𠊎兜一讚美，𠊎相信上帝有在𠊎兜个身邊；當𠊎兜一讚美，𠊎相信上帝有摎𠊎兜同在。到上帝摎𠊎兜同在，𠊎相信𠊎兜儕薄弱，𠊎兜儕得到新个力量。到上帝摎𠊎兜同在，𠊎相信𠊎兜儕發病，𠊎兜得到身體健康。麼个病都好，𠊎相信當𠊎兜儕讚美你，𠊎兜得到身體健康，身體得強壯。在耶穌基督个名，麼个病都好，今當晝，𠊎兜決定讚美你个人，得到若最好个恩典，得到若个能力，得到若个鞭傷，𠊎兜个病好忒，在耶穌基督个名。感謝你，主耶穌，感謝若个恩典，感謝若个福氣。好，𠊎相信主耶穌有到𠊎兜儕各儕各儕个家中，各儕各儕个屋下，𠊎儕聽這聚會个，上帝有在𠊎兜儕个心中裡底，有摎𠊎兜儕同在，有分𠊎兜儕最好个心，有分𠊎兜儕最好个耳空，來接若个話語，接若个話語，𠊎兜儕得到新个力量，得到新个精神，得到新个力量。膏抹𠊎若僕人傳若个話，膏抹每隻若細寶聽若个話，使到𠊎兜儕齊齊得到若个福氣。在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊來講，阿們！哈利路亞！拍手分主耶穌，在屋下坐等个，聽這聚會个，齊齊來講，主耶穌惜𠊎。哈利路亞！請坐。呀，自家本本講到這一隻月這最尾个禮拜，本本講到自家一定在這个生活中愛得勝，得勝一切个問題。阿們。啊，所以今當晝𠊎都愛講到自家一切都係上帝个呀，一切都係上帝个，termasuk得勝都係從上帝个來个啊。今晡日自家知這係一日過一日，自家時常恁樣聽到講，該死忒，這死忒哈。Termasuk昨晡日𠊎自家聽到𠊎个親人、𠊎親哥哥講死忒。呀，這都免不了个東西，因為做麼个呢？每隻人都係會講死離開這个世界啊。故所以自家還生之時，自家愛看自家仰般仔來行這个社會，仰般仔來行這个世間，一定自家愛認識到這造天造地个上帝來，因為這死亡自家閃毋開，每隻人都愛過世，過世之時自家愛知，自家愛到在位地。𠊎希望每隻聽這个會啊，聽這个聚會，聽這个道啊，自家決定，自家決定愛得到生个路个，生个路自家決定愛得到上到天堂个路个，都係在耶穌基督个方面个。哈利路亞，阿們。𠊎相信每隻人啊，都係愛在世間裡歇到，都愛講得到長命，係毋係，兄弟姊妹？在屋下个啊，每隻人都愛博自家食得長命來，博自家食得得到平安來，博自家食到在社會裡得到定心來，每隻人都希望這。但自家得到和平，在這世間裡底，在這社會裡自家得到和平來，係啊，每隻人都愛這，係無呢？每隻人都希望佢家單儕得到長命，每隻人，用佢家用功去，仰般人得到長命，仰般人得到快樂，仰般人得到和平，呀，佢用功去歇，用功去做，使到佢曉得到長命，保護佢个身體，呀，食麼个維他命，呀，運動，使到佢个身體得到健康，過了佢得到和平來講，乜尋到到鐳，照biasa人講，尋到到鐳，歇大屋，歇靚靚个屋，坐好好个車，乜和平，乜平安咯。好，OK，攏總你兜一切做得講，tapi𠊎愛講兄弟姊妹聽，攏總自家想个，攏總自家為力去做个，攏總自家得到在社會裡底个，從自家人个來个，毋係永在个，毋係永久个。阿們。攏總自家歇來个，攏總自家做來个，毋係永久个。阿們。攏總都暫時个，在世間裡底啊。恁多人係去用功去做，做到曉曉成功，曉曉得到佢快樂，曉得到佢安全，歡喜，但係攏總都暫時个啊。但係𠊎愛決定講兄弟姊妹聽，一樣人類無本事佢自家單儕歇來，無本事佢自家單儕做來个，係麼个呢？搏佢命長。無本事佢曉搏佢命長，呀，這除了主耶穌正能夠分自家長命，因為這人个生死佮長命在上帝个手中。為啊上帝呢，造天造地个上帝，每隻人類世間裡歇到若个生佮死在上帝个手中。上帝會分你長命，你壞到仰般人，你都得到長命，毋會死。係講上帝个若命時間一到，你斷命，你恁健康，你都係結局。阿們。哈利路亞。𠊎愛開一个聖經分自家攏總自家人看，自家个上帝能博若个長命，能分你隨時長命呀。2 Raja-raja 20第1，列王紀，2列王紀20第1，呀，有隻王呀。在pada hari-hari itu Hizkia jatuh sakit，講這王安到Hizkia得到病，壞忒發病。聖經講hampir mati，爭滴死忒。衝啊，都爭滴死忒，這个係半生半死，死過多了，爭滴滴死忒啊！這下一日個人，𠊎相信恁多人爭滴死忒，爭滴死忒。係無啦？恁多人得到樣人。Lalu datanglah Nabi Yesaya，這个上帝个僕人，上帝个先知這個呀，佢講恁樣人上帝个話，beginilah firman Tuhan，sampaikan pesan terakhir kepada keluargamu，這上帝个話分你啊，佢講啊，講若个家庭知啊，最後个交代啊。𠊎希望你啊，自家吂有爭滴死之時，你兄弟姊妹先交代好來，毋係該下爭滴愛死，無交代到，流淚到細伙。佢講：「啊，阿爸，你無交代好，阿吂走忒。」啊，該先係恁樣態咯。管理下自家精神，交代好來，哈，麼个股份分正來，使到若个子女毋會相吵。阿們。愛仰般人來處理，安排好來，使到若个子女毋會相爭。哦，𠊎用這，你愛用該，毋會相爭。交代好來，哦，這若个，哦，這厥个，交代好來，使到毋會相爭。這个上帝个話語，佢講，講這隻希西家發病爭就死忒个，最尾个交代，講佢知。交代好來，呀，sebab engkau akan mati, tidak akan sembuh lagi，因為你一定死，毋曉好了。上帝講，到上帝講死都死了。阿們。但係有上帝个恩典，接下自家去看，个第二个，第二節个。Lalu Hizkia memalingkan mukanya ke arah dinding dan berdoa kepada Tuhan，然後這王啊，佢面頭哦，仰人來个話語，爭點死毋曉好了，佢會激心到佢面翻轉个壁去，禱告佮上帝。呀，自家得到仰人恁激恁痛苦，聽落毋曉好，爭點死來講啊，當然自家會試到，啊，跌下激下，毋會看，毋會聽，翻个壁像這王樣个呢。佢翻个壁係麼个？佢毋係發閼哦，佢禱告。阿們。今晡日你有麼个事無辦法，又聽到毋好消息，禱告向上帝。阿們。哈利路亞。接下第三節，佢唱一禱告，係麼講？啊，Tuhan，啊，上帝，佢講啊，上帝哈？Ingatlah kiranya記得bahwa aku hidup di hadapan-Mu，𠊎歇在你个面前，dengan setia dan tulus hati，忠心佮直心。意思無是非个心在上帝个面前，佢生活中裡底，佢生到無是非个心對上帝个，忠心對上帝个的。阿們啊。啊，bahwa aku telah melakukan yang baik di mata-Mu，𠊎做恁好在你面前，你都佢敢講樣人，當然佢做恁多好个咯，係無呢？啊，aku telah melakukan apa yang baik，kemudian menangislah Hizkia dengan sangat噭親啊。這下一日過日也恁多人噭親个，相信呀？啊，ketika當自家一隻自家惜个人會先走，自家乜會噭死，係無呢？生理失敗，自家乜會噭死，應該噭。Tapi噭毋好分這噭纏到沉下去，噭到飯無食，目毋曉睡，該都有問題啊！噭自家愛了解，噭自家愛禱告，上帝會開路。自家看然後接下去第四節係麼个發生呀？Tetapi Yesaya belum keluar dari pelataran tengah，𠊎相信佢去皇宮个哈，有一段一段佢个皇宮个耳房，有一個空地禾埕，這就講哦，佢吂出到中央个禾埕，禾埕个地，tiba-tiba datanglah firman Tuhan，吂出到大門啊，還在中央禾埕个耶，霎下上帝个話語又來分這個先知，安到Yesaya个啊，啊，接下去看麼个啊？這個話語，baliklah，倒轉，katakan kepada Hizkia，翻講這皇帝講，倒轉，啊，吂出到大門正中央，倒轉，呀。Beginilah firman Tuhan，這個話講，這樣个話呀。Telah Kudengar doamu，已經𠊎聽若个禱告，dan telah Kulihat air matamu，今晡日辛苦、痛苦、發病，禱告，上帝看若目汁，上帝聽若个禱告。阿們，哈利路亞！一樣這個Hizkia，上帝个話語分佢，𠊎聽若个禱告，看若个目汁了。Sesungguhnya Aku akan menyembuhkanmu。實際這下𠊎醫治你好。你噭，你禱告，一條心對上帝，上帝講，𠊎醫治你好。阿們。今晡日得到病，失去病，該麼个傳染病，噭，禱告，上帝講，𠊎醫治你。阿們。哈利路亞。Pada hari ketiga，啊，這個吂愛講啊，接下去第六節，Aku akan memperpanjang hidupmu 15 tahun lagi。兄弟姊妹聽好好這句話，早早講，愛hampir mati了，毋曉好了，爭滴死了，毋曉好了，交代最尾个交代若屋下人交代好來，無曉好了若病。但係上帝个能力，攏總都係上帝个權，生佮死係上帝个權。上帝看這隻王噭到禱告到恁大個，有隻恩愛，有隻淒涼个心，有隻惜个心，上帝聽佢禱告，上帝答應佢，駁佢命15年。阿們，哈利路亞。哈利路亞！拍手分自家个上帝，能駁自家个命，分自家睡死床。這聖經講，愛死了，正得死了，交代好了。但係到這第6節來講啊，上帝講佢分佢長命，擔保佢加15年，bakal佢脫忒一切个痛苦，人家愛對付佢，戰爭對佢，上帝分佢平安，分佢安全。阿門，哈利路亞。意思來講麼个呢？𠊎愛講啊，從這裡，到經過這个聖經啊，𠊎就愛講兄弟姊妹聽，自家个上帝有恁大个權力，有恁大个能力，生死愛駁你長命，sama在佢个手中。呀，頭先𠊎一開頭講，攏總人愛長命kan，攏總人愛和平kan，社會裡歇到家庭愛和平，麼个愛和平kan，在哪位愛得到？在上帝，在耶穌基督名，上帝耶穌基督名，自家得到仰和平，正曉得到長命，正曉得到攏總自家愛个、永久个，曉真正得到个，毋像社會裡底分个啊。啊，𠊎相信攏總人啊，聽到會死个講啊，sama都驚、顫、愁，係無呢？攏總人聽到，欸，你个時間恁短命哦，sama會發驚。恁英雄个人，恁惡个人，係講聽到佢个時間一到，講，打搭佢發驚、發顫、發愁呀。係啊，攏總人，恁多人講大話在世間裡底，欸，𠊎毋會驚死。係囉，𠊎毋會驚死，你講大話。阿門。欸，𠊎毋會驚死，𠊎毋需要信主耶穌，𠊎毋相信信上帝，𠊎毋驚死，但係這下佢發到病，去藥肚該跌，藥肚講若命長我2個禮拜，看你麼樣。毋係講2個禮拜，3個月，藥肚講，若命長我3個月。莫駁菸了，莫食酒了，駁佢若命曉翻延長。菸佮酒當下放忒，聽我長我3個月。也就係講你恁英雄、恁爽朗、恁講大話，藥肚講若命長我3個月，麼个藥肚講个話，你都聽，你都順服。自家裡講道講到巴生，講到山狗樣，無人聽，正下。係藥肚一講，若命長我3個月，當場佢會聽。麼个啦？因為佢過信藥肚，佢毋信主耶穌，毋信上帝。吂知上帝正揸若命啊！像頭先來講啊，這个王啊，愛死了啊，交代若最尾个話，若家庭啊，無曉好了若病啊，但係佢叫，佢求上帝，上帝延長佢命15年，話佢生佮死在耶穌基督个手中，毋係在藥肚个手中。藥肚能夠醫治若病好，都係從上帝个那個聰明智慧開个藥，查出清楚若个病，正食到準个藥。攏總都從上帝个來个。阿門。哈利路亞！恁聰明、恁強、恁厲害，社會裡个人無本事延長佢个歲數，無本事買長命。阿門。在主耶穌上帝正能夠分你長命。哈利路亞！到生日世上還有部分人做到佢毋愛，自家講做禱告分佢，介紹耶穌个愛分佢毋愛，到佢也壞忒無好，求該無好，求你無好，去藥肚無好，該無好，到老講喊啊，每隻問題，但牧師來共佢禱告了，哈哈，恁多樣發生。阿門。最尾了，感上帝錯，毋怕，無問題。阿沙佢還愛尋上帝，佢得救。阿門。哈利路亞，哈利路亞。因為自家个上帝，一切都係從佢个來个。這个世間有都係從上帝个來个。這个社會世間裡所有一切都係從上帝个來个。自家有做隻人在社會裡底都係上帝个來，從第一隻人坐下來，跌下攏總自家變有勢裡底。自家个生命，自家个氣都係上帝分个。阿門。哈利路亞！啊，樣般人自家有得到這个，自家決定，自家一定會得到來這，使到自家這還生還有機會，自家會得到這个長命，得到安全，得到和平來世世間裡歇啊。毋會該下自家無聽到這个這个好話來講，自家後悔。聽著你無照這个福音傳出去，你無接受，也係後悔。但係呢，因為𠊎愛講兄弟姊妹聽，羅馬書14，羅馬書14第10這个B。但係𠊎交代兄弟姊妹，講自家還有機會，聽著這樣个道，兼一隻決定。因為个B恁樣講，羅馬書第14第10節。羅馬書，打開來，因為自家愛看，這屋下个又愛看呢。羅馬書第14第10節，sebab kita semua，佢攏總自家，毋係講你自家信主人，毋係講，kita semua termasuk世間裡个人，ya，menghadap takhta pengadilan Allah。自家攏總一切人都愛向這个上帝个立堂。聖經寫恁分明，2 Korintus 5 ayat 10，二哥林多書第5第10節。翻開个。Sebab kita semua menghadap takhta pengadilan Kristus。因為自家攏總愛向這基督个立堂啊，supaya setiap orang memperoleh yang patut diterimanya。使到每隻應該佢得个呀，得到佢得个呀，sesuai dengan yang dilakukannya dalam hidupnya, baik atau jahat。對佢在社會裡歇到好佮壞个，好个一定你愛來到上帝个面前，承認佢正得到好。你無來到上帝个面前，你單儕無本事做好。阿們。哈利路亞。啊，jadi pastikan當自家無在世間裡歇，正得愛死个下，pastikan確定自家吂有定死轉去，吂有斷氣之時，還有機會，自家愛bebas自由這个立堂。在自家定立之時，自家愛得到毋會有錯來。幾時決定，這下還生，耳空還靈，還曉聽，思想還靈，心肝還強烈，這下自家決定。日後𠊎毋會定這耶穌基督个立堂來講，𠊎得到立到salah。樣般人正毋會得到立到salah。愛來到耶穌个面前，承認耶穌做救主，自家毋會salah。因為當自家一承認佢做救主之時，自家个錯，自家个罪，自家一切壞心，攏總分主耶穌擔忒，分佢出忒，分佢个寶血消滅忒。阿們。上帝已經做出這最好个恩典分全世界人得。哪儕聽到這今當晝个話語，吂有信主个，兼隻決定來到上帝个面前，接受佢，承認佢，你承認了，你做佢个anak，做了佢个anak，日後自家無在世間裡歇，自家會定快樂。佢講，哦，這𠊎anak已經佢个錯，佢个罪已經sudah bebas，自由了，無錯了，無罪了，自家得到永久个生命。你無來到上帝个面前，無承認佢，你死落去，背著罪，背著錯，一定你跌落永久个處罰。永久个處罰，自家都知，安到地獄。永久个處罰，到跌落該去，永久在該地，無機會好出。阿們。哈利路亞！故所以這分自家還靈還醒，悔改，接受耶穌，相信基督。日後自家毋會得到這基督个立堂，自家得到錯，毋會。承認佢，自家得到對。自家个錯，自家个罪，分佢赦免忒，自家變佢个anak，一定佢帶自家轉到佢个身邊，拍手分主耶穌。管自家還生，管自家還曉聽，管自家還曉兼決定，在今晡日聽到這个話語，兼決定，承認基督做上帝，承認基督做救主，相信佢，因為這个上帝，佢自家下到世間出世，安到耶穌基督來死在十字架，救所有世間裡个人。使到日後，自家个時間就在世間裡底，毋會分佢快樂，自家得到錯，自家得到送去永久處罰个地方。因為上帝个愛恁大，對每隻人類在世間裡，makanya佢愛來到世間出世，安到耶穌基督死在十字架，擔自家个錯，擔自家个罪，哪儕相信佢，毋會得到永久个處罰，得到永久个和平，得到永久个快樂，得到永久个生命，拍手分主耶穌。哈利路亞！自家一定愛得到這來，哈！在箴言書Amsal 8:35，自家試看。一定自家愛接受耶穌，相信佢，在基督个名，使到自家毋會得到處罰，呀！你看，Amsal 8:35，karena siapa mendapat aku，个意思係儕得到𠊎，耶穌來講个意思表耶穌啊，哪儕得到𠊎，mendapat hidup dan Tuhan berkenan，上帝合意。哪儕信任耶穌做上帝，上帝合意，呀，得到生命。36節，tetapi siapa tidak mendapat aku, merugikan diri，哪儕無得到𠊎，你个大蝕本。阿門。這聖經講啊，哪儕無相信𠊎，哪儕無信任𠊎做救主，大蝕本。Ya, merugikan diri. Semua orang yang membenci aku, mencintai maut，惱𠊎人，毋suka𠊎人，你得死亡，得到滅亡。Ya，這聖經講啊，羅馬書第10章13。羅馬書第10章13。Sebab barang siapa yang berseru kepada nama Tuhan akan diselamatkan。拍手分主耶穌。哪儕求上帝，哪儕謝上帝，哪儕相信上帝，在耶穌基督个名得救。阿門。哈利路亞。哇，這裡今當晝个道這，正怕春天當晝1個點鐘，上帝分𠊎聰明智慧講這道。𠊎根本有了愛講个道今當晝，但係該當晝啊，𠊎去了食了東西轉啊，食了有連𠊎倒轉見到該兜錯啊，該renung啊，該思想啊，上帝講講這，在心肚裡底講，𠊎無聽過上帝啊，心肚裡底講這。這正1隻點鐘，𠊎就排好這个道講出去。Berarti這个道今當晝十分重要，分所有人聽這个道。呀，還有一段試看啊，Kisah Para Rasul 2第21。這聖經講自家聽十分清楚了。Dan barang siapa berseru kepada nama Tuhan akan diselamatkan。哪儕謝上帝、求上帝、相信上帝，得救。兩个經節交擺分自家真正得救，求上帝个人，相信上帝个人啊，十分清楚了，自家曉得救。Jadi自家樣般人啊，透過這今當晝个道來講啊，上帝交代透過佢个話語啊，自家愛近前上帝个人，毋會得到滅亡啊。第一，自家愛麼个啊？自家相信了上帝个人啊。Ibrani第10，這因為𠊎講分兩方向人，信了上帝个人，佮吂信上帝个人。今下第一，信了上帝个人。Ibrani希伯來書第10章35節。這分信了主个人，相信了耶穌个人。Ibrani第10章35。Ibrani第10章35。Sebab itu jangan kamu melepaskan kepercayaanmu。相信了耶穌个人，若个信心毋好放忒。你相信了耶穌，毋好脫忒，毋好放忒。一定相信佢，永久个相信佢。阿門。哈利路亞。因為做麼个呢？Karena besar upah yang menanti。恁大个上帝个工價等等你，上帝个upah等等你，upah麼个呢？得救、平安、快樂、開心、和平。阿門。這个經書經節十分現實，講自家聽十分清楚了。相信了上帝个人，若个信心毋好放忒。見本世間裡歇到恁多問題，會吸自家个信心弱，會搣自家變到懶信主。但係今當晝交代自家，麼个問題都好，來到自家个面前，麼个病痛都好，來到自家个面前，信心毋好放忒。因為恁大个工價，上帝有把等正自家。因為你个信心放忒來講，一定自家得處罰，在基督个快樂然後，日後基督个快樂，係講你个信心放忒，你一定定永久个處罰。麼个你聖經交代自家，信心毋好放忒。阿門。麼个苦衷都好，一定基督，永久基督。哈利路亞！這都係分這个信了主个人。這第二來講，講分吂信主个人，今下你接受耶穌做救主，這下你就得救。阿門。今下你聽了這个話語，你這打開心，接受耶穌做救主，若嘴裡承認，若心裡相信，這下當場你得救。這个經書在羅馬書第10第9節，佮第10節。經書仰講？羅馬書第10佮第9節。Sebab jika kamu mengaku dengan mulutmu，因為你承認用若个嘴，若个口承認，bahwa Yesus adalah Tuhan，耶穌係上帝，dan percaya dalam hatimu，若心中裡相信，bahwa Allah telah membangkitkan dia，上帝已經將佢復活䟘來了，從死忒个人，耶穌死3日復活。上帝放佢䟘，上帝个能力分佢單儕个能力，因為佢做人之時，佢死3日，佢復活呀。Maka kamu akan diselamatkan。頭先講麼个？哪儕承認用若嘴，心裡相信，你得到永久生命呀。若嘴裡愛承認，愛相信佢。耶穌係死，係復活，自家得到。第10節，翻講清楚分自家聽，第10節。Karena dengan hati orang percaya dan dibenarkan。你對，你著，你毋會salah，就係從若嘴裡个承認呀，承認佢係救主呀，若心裡相信，你得到。Dengan mulut orang mengaku akan diselamatkan，若嘴裡承認，若心裡相信，上帝講你對了，你著了，你毋會salah了，若个罪擔忒了。阿門。哈利路亞！這都係講分這个吂信主个人呀，佢都愛，這下你相信，打開心，承認耶穌係上帝，係救主，你得到佢个恩典，得到永久个生命，得到佢个平安，得到佢个快樂，得到毋會定處罰，日後在基督个律堂，你毋會定送去這苦衷个位所。苦衷个位所，痛苦个位所，永久个痛苦个，都係在地獄。人人世間裡底有天堂有地獄，人家相信。阿門。𠊎希望今當晝聽到這个話語儕，聽這聚會儕，到佢開道講轉儕，聽到儕，上帝个恩典分你。兼隻決定，信任佢，因為恁痛苦，恁衰過。阿門。第三，分信了主人佮吂信主人得到來講啊，第三來講，有耶穌，有和平。阿門。無耶穌，無得到永久个和平。但係𠊎敢講，所有世間个平安和平都係暫時个。阿門。所有你家尋來个和平、平安、快樂，暫時个。有耶穌，有和平，有定心，在世間裡歇到。自家看个經節，約翰福音14第27節。Damai sejahtera Kutinggalkan。約翰福音，Yohanes 14第27節。Damai sejahtera Kutinggalkan bagimu，上帝个和平留下分自家。除上帝个和平放下分自家全下世間人。哪儕相信佢儕，哪儕信任佢儕，得到永久个和平，在世間裡歇。Sekalipun你世間裡恁多問題，恁多生死，你个心中裡tetap有和平。阿門。接下來講，damai sejahtera-Ku，𠊎个和平，耶穌講𠊎分你啊，呀。Dan apa yang Kuberikan，𠊎分你个啊，毋像這社會分你个。意思來講，上帝个和平分你啊，毋像你社會你个單儕尋來个啊。毋係在鐳个來，毋係在你聰明个來，毋係在你能力个來。上帝个和平分你從上帝个來个。阿門。佢个別樣terjemah樣講，Sekarang Aku mau meninggalkan berkat untuk kalian，𠊎分你兜這个福氣，和平个福氣，永久和平个福氣，佢分自家。命都還分自家，apalagi和平，apalagi分你世間裡歇到定心，攏總都從主耶穌个來个。Supaya kalian bisa hidup dengan perasaan hati yang tenang，使到你兜儕歇到在世間裡，有定心在你心中裡底。阿門。哈利路亞。Perasaan tenang yang Aku berikan tidak sama dengan perasaan yang dari dunia，毋相同个這世間裡分你个兄弟姊妹。耶穌个來个正得到真正个永久个。Jadi自家毋使愁，毋使驚，世間裡社會裡底memang有痛苦，有病痛，但係你信心莫放忒，你本本得到佢和平，得到佢快樂，得到佢保佑，永久个生命你得到。齊齊講感謝你主耶穌。𠊎請大家企䟘來，來高歌唱歌上來。上帝惜自家。上帝十分愛自家人。佢威風个上帝，佢个謙卑來到世間，死為了自家每隻人得到佢个福氣，得到佢个恩典，得到佢个和平，得到佢个永久救主，救到你。 阿門。 自家來拜主。 耶穌，𠊎个主，𠊎相信你。耶穌，𠊎个主，𠊎敬拜你。耶穌，𠊎个主，𠊎真愛你。耶穌，𠊎个主，𠊎讚美你。在𠊎心中裡，在𠊎心中裡，你係最好个朋友。你用若生命來拯救𠊎。在𠊎心中裡，你係最好个牧者。你用若个生命祝福𠊎。在𠊎心中裡， 這個係自家最好个朋友了。佢个生命來救自家。佢死佢復活，使到自家信佢儕、信任佢儕，得到永久个生命。世間裡底歇到自家得到佢个和平，得到佢个保佑，得到佢个安全。佢最好个牧者了。世間裡底無了，除了這造天造地个上帝，來到世間安到耶穌基督，佢救自家，死在十字架，每隻相信佢儕，毋會得到滅亡。日後自家離開這世間，自家會向基督个肋旁，向這上帝个肋旁，自家毋會得到罪人。自家信任佢，自家个罪赦免忒，自家得到天堂，毋會得到永久處罰在地獄。 你用若个生命祝福𠊎，你用若个生命，你用若个生命祝福𠊎。 好，就分自家个上帝，佢个生命祝福自家，佢最好个牧者，最好个朋友，為自家死，為自家得个福氣，今晡日在耶穌基督名，上帝摸著若个心，硬心个，放謙卑，打開心，信任佢，接受佢，你得到永久个生命。信了佢儕，抓穩穩若个信心，毋好放忒，麼个苦衷，毋好脫忒若个信心。在耶穌基督个名，自家攏總得若个福。感謝你，主耶穌，你牽帶這个客家聚會到這位置，但係這个話語永久會生在𠊎兜儕个心中。兄弟姊妹們，自家擎䟘手來，主耶穌个平安、快樂、和平，攏總充滿了自家个心中。因為耶穌做了分自家，佢死佢復活，使到每樣自家得到，佢做分自家。聖靈有牽帶自家，有佮自家同在，社會人有痛苦有病，但係佢同在个，你自家一定得勝。在耶穌基督个名，自家感恩，自家禱告，自家齊齊來講，阿們。上帝祝福大自家。記得兄弟姊妹，韶早个聚會，9點，毋係10點了，9點開始，佮6點，毋係6點半了，9點佮6點。這兩個聚會，自家可以來到聖堂，係講愛來儕，毋愛來可以聽online。呀，有食聖餐，兄弟姊妹可以來，係講無來儕，屋下也可以聽這個聖餐，拿到這餅，拿到這酒啊，anggur呀，係講無乜，乜到茶啊，到roti啊。上帝祝福大自家。